హలో అండి, ఈరోజు మీకు చికెన్ కర్రీ చూపిస్తున్నాను. ముందుగా చికెన్ని బాగా శుభ్రం చేసుకొని ఇందులో ఉప్పు, పసుపు, కారం వేసి కలిపి పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక బాణీ పెట్టుకొని అందులో ఆయిల్ కొద్దిగా వేసి ఆయిల్ బాగా హీట్ అయ్యాక ఇందులో ఆనియన్స్ ఒక 2 పచ్చిమిర్చి వేసి బాగా వేయించుకోవాలి. ఇలా బాగా వేపుకుంటూ ఇందులో అల్లం వెల్లుల్లి పేస్ట్ కొద్దిగా వేసి అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయే వరకు వేపుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ బాగా వేగిపోయిందండి. ఇప్పుడు మనం చికెన్ వేసుకుందాం. బాగా కలుపుకొని ఒక 10 నిమిషాలు ఉడకనివ్వండి. ఇందులో వాటర్ వచ్చాయండి. ఈ వాటర్ ఎగిరిపోయే వరకు వేయించుకొని ఇందులో వాటర్ పూర్తిగా ఎగిరిపోయాయండి. ఇప్పుడు ఇందులో ఒక చిన్న గ్లాస్ వాటర్ వేసుకొని ఒక 5 మినిట్స్ మూత పెట్టి ఉడకనిద్దాం. ఇందులో మనం ఒక స్పూన్ చికెన్ మసాలా, ఒక స్పూన్ గరం మసాలా వేసి బాగా కలుపుకొని ఒక 5 మినిట్స్ మూత పెట్టుకుందాం. ఇందులో కొత్తిమీర వేసుకొని ఒక 5 మినిట్స్ ఉడకనిద్దాం. చికెన్ బాగా ఉడికిందండి. ఇంకా చికెన్ ఇంకా రుచిగా ఉంటుంది. ఇది బ్యాచిలర్స్ అయితే ఈజీగా చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్.